분명 슈트로 봤을 땐 이쁘고 목소리 좋은 사람이었는데. 아, 유튜브 유입이시라고요? 정말 감사합니다. 저에게 이런 날이 올 줄은 생각도 못했는데 어떻게 알고 이렇게 찾아와 주시고 좋은 말씀 해주시니까 제가 몸둘 바를 모르겠어요. 귀여워치는데 욕 박히니까 무서우셨구나. 앞으로는 최대한 욕하지 않을 수 있도록 정신하겠어요. 아이 진짜 이쁜 목소리 좋은 방송 원하신다 그래가지고 하는 거잖아요.